শালার হাজবেন্ড। দেখমুনে, দেখমুনে আমার সিতাইরে তুই কিলা রাখস। আমি তোর বাড়ি গিয়া অনশন করমু দরকার লাগে। আতে বইতে খালি খাওয়া যায়। শীত আইতেও এক রুকার লাখান আস্তা শরীরে খাওয়া যায়। আল্লাহ। হ্যাঁ? কটাই মিয়া, হ্যাঁ? ই গাট্টি ফুচকা লইয়া কই রুয়ানা? ও, বয়স অইছে, তবলিগো যাইরায় মনে কর। দূর বেটা, তবলিগো নায়, হুন আমার কথা। আমি যাইরাম ফুয়ার গাঁও, হাজবেন্ডর বাড়িত, বুঝছো নি? যে গিয়া আমার সিতাইরে বিয়া করছে, ও সিতাইর বাড়ি অনশন করার। তাগা না রে, ইয়াল্লা, তার মানে সিতাইর লগ তুমি এখনো ছাড়ছো না? এরে হুনো, সিতাইর লগ মরার আগ পর্যন্ত ছাড়তাম না, কারণ সিতাই আমার ভালোবাসা। ও হুনো পাগলর মা, তে ওতা করলে কুনু লাভ অইবো নি মনো করো? লাভ লস আমি বুঝমু বা হালা। প্রেমর অধিকার কিলা আদায় করা লাগে, কেন আমি শিখিলিছি। এরে হুনো কটাই ভাই, ঘরো বউ আছে তুমার, ফুয়াও শিয়ান, কেনে ই পাগলামি কররায়? পাগলামির দেখছস কিতা? এখন দেখবায়, পাগলামি কত প্রকার ও কি কি? মাথার বেরেক টাল, আল্লার দুয়াই কটাই ভাই, মাথা ঠিক করো আর বাড়ি যাও। জি না, বাড়িত ফিরিয়া যাইতাম না। যত সময় সিতাইরে হাজবেন্ডে আমার আতো তুলিয়া দিত নায়, অত সময় আমি হাজবেন্ডর বাড়িত অনশন করমু। কুনু লাভ অইতো নায়। খানোখা আরক বেটার ঘর খানো আগুন লাগাইও না। আমি তো অখানউ চাই, আল্লার হাজবেন্ডর ঘরো আগুন লাগউক আর জ্বলিয়া মরউক। ইয়া মালিক, ইয়া মালিক, ইয়া আল্লাহ, আমি কার লগে মাতিবা? ও মিয়া, তুমি পাগল অই গেছো নি? আমার আল্লাহ রে, ও হুনো তার মাত, এই, আমি পাগল অইয়া পুরান অইয়া হারছি, এখন পর্যন্ত তুই জানোস না? না, ই খবর তো আমি জানি না। ডঙ্গর ডং কুনানোর, বাড়ি যাও, বউ হুরুতায় কিবা তুকাইরা। বউ ফুয়া কি গুবে? আমি কেউরে চিনি না। এরে হুনো, ফুয়া অগুরে নানি দয়া ভাবিয়া রাখমু, আর বউ অগুরে তিন কথা কইয়া তিন গাঁও দৌড়াইয়া মারিয়া বিদায় করিয়া দিমু। তারপরেও সিতাইর জামাইর বাড়ি গিয়া অনশন করতায় নায় নি? অফ কোর্স, বুঝছত নি? অনশন চলবে, আমরণ অনশন। ও, হুনো বে, অত সময় ধরি বুঝানির বাদেও কয়, অনশন চলবে, আমরণ অনশন। যা, যা, মরগি যা, মরগি যা, ফাটার ফাটা। আমি তো মরমু গিয়া, তোর সমস্যা কুন জাগার মাঝে? আইরাম রে, এই হাজবেন্ড, আইরাম, আইরাম, আইরাম। কুনু ঘটনা দুর্ঘটনা ঘটে না নি এলাকাত? আল্লায় জানইন। হ্যাঁ? আল্লায় জানইন, তুমি জানো না নি? ওই যে মোবাইল দে বড়টা। রাখো। ফোন উন কেউ দিছিল নি? না, না। আটো, আটো। অন্যদিকে ফোন একটা আইছে, তুমি ধরছো না। আও ভাতিজা, বাজারো বইয়া চা খাইমু গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচ্চু, আমরার এলাকাত কিতা কুনু দুর্ঘটনা ঘটছে না নি রে ভাইজান? দূর হারামজাদা, তুই নু সাংবাদিক বে। এলাকাত দুর্ঘটনা ঘটলে তোর কাছে নু আওয়ার কথা, আইছে না নি কুনু খবর? বাবা, খবর তো আমার গেছে আছে, এক্সট্রা কুনু খাই খবর থাকলে আমারে কও। এ বেটা, আমরা তোরে খবর কইতাম কেনে? আহা, রাগ করো কেনে তুমি? সোর্স হিসাবে জিকার করলাম। সোর্স? আমরা তোর সোর্স নি? একটা থাবা দিমু না নি আল্লাহ আল্লাহ কাঞ্জুরি। কারে থাবা মারতায়? চিনো নি আমার বস কে? এই, পরিচয়টা বড় করি দেস না, বালা করি দে, ক্লিয়ার করি পরিচয়। ওই দে রে দে, বড় করি দে, বড় করি দে। তাইন অইলা বিশাল গাঞ্জা, না, বিশাল বড় সাংবাদিক। হ্যাঁ, চিনো আমারে। আমি তুমার সম্বন্ধে এমন একটা খবর প্রচার করমু, লগে লগে তুমার ফাঁসি। তোর বাপে নি পারবো বে আমারে ফাঁসি দিতো। তোর লাখান কত ভন্ডরে ঠিক করছি আমি। সুবেল ভাই, মুরব্বিরে বুঝাও, বেটা তো বালা করি চিনরা না আমারে, আমি কে? তুমি তো চিনরা রে ভাই। কিতার লাগি রে বা মতই ভাই বেজাল কররে? কইরা থাকি আমরার দ্বার থাকি। হ্যাঁ? মতই ভাই? স্যার কও মিয়া, স্যার কও। স্যার কইতে কিতা তুমার শরম লাগের নি? ওই, ওই, স্যাররে চিনো আগে। স্যারে যুদি একটা ভিডিও ছাড়ইন ইউটিউবো, ডাইরেক্ট ভাইরাল। লও খবর। ও স্যার, আপনার আতখানো কিতা দেখি চাই? মাল, মহা মাল। ও, তে ওতা খাইয়া আস্তা দিন টাকস নি টাল? টাল নায় বা, ইতা খাইয়া নিজেরে নিজে অ্যাক্টিভ রাখি। ও, ওতা গু খাইয়া অ্যাক্টিভ থাকো না নি? গু খাইয়া অ্যাক্টিভ থাকো। আরে বেটা, আয়। দেখা নি, হ্যাঁ? এই, ফালাইয়া গেল কি? দূর যা, খাইতাম না আর ইতা। মাল বার কর, দেখতো নি, ও সিগারেটটা লই। দেখলায় নি? বার করবে। আও, আও, আও। বার কর। মোবাইল দে, মোবাইল দে। ফোন আইছিল না? হ্যাঁ? ফোন আইছিল না? এ কটাই, কইলাম না যাইতে গিয়া আমার বাড়িত নি, লাত মারি দিমু নু। এই সিতাই, এই খবরদার, খবরদার কইলে ফাও তুলবে না, বুঝছত নি? তে তো সবাই আমার লগে যাইতায় না, না নি? অনো বইয়া কটাই মিয়ার অন্বেষণ চলবো, বুঝছত নি? আমরণ অন্বেষণ। এই, অন্বেষণ কিতা? ইতা কিতা আত্মহত্যা নি? ধুর, ইখান বুঝছো তো না তুই। এ রে হুন, ইটা অইলো গিয়া অন্বেষণ যে বিষয়টা, ইটা অইলো কি দাবি আদায়ের একটা কৌশল। মোবাইলর মাঝে দেখছি যত পুলিশে কৌশল অবলম্বন করছে। হাছা নি, তে তোর দাবি কিতা? হউ যে কইছে, তোর হাজবেন্ডর কথা। তোর হাজবেন্ডরে ফালাইয়া আমার লগে আমার বাড়িত চল। এরে, তুমি কিতা অইছে? আর এন কে? আমি কে বাদে চিনবে। আগে ক তোর নাম কিতা? তোর নাম নি হাজবেন্ড? এরে মুরব্বি, আপনে সুন্দর করি মাতইন। আমি কে বাদে চিনবে। এ সিতাই, ই কে বে? তাইন আমার হাজবেন্ড। অউ তোর হাজবেন্ড নি? এই হারামি বাইচ্চা, তুই কিতা তান হাজবেন্ড নি? অয়, অয়, আমি তানরে বিয়া করছি, আমি তান হাজবেন্ড। আচ্ছা নি, তোর নাম যুদি হাজবেন্ড অইয়া থাকে, আমার নামও কটাই মিয়া। আমি দেখিয়া দিমু, আমার সিতাইরে তোর ঘরো কতইন রাখস। বুঝলাম না, মানুষটা পাগল না কিতা? এরে, তুই চিনো নি ই মানুষটারে? চিনি, আমরার গাঁওর ছেছরা কটাই। এ সিতাই, ছেছরা কটাই নায় বে, গুন্ডা কটাই ক, গুন্ডা কটাই। কটাই মিয়া সাবেক পুরানা গুন্ডা, বুঝছত নি? আর বার প্রেমিক কটাইও কইতে পারস। আচ্ছা, গুন্ডা কটাই সাব, আপনে আমার বাড়িত কিতা চাইন? আমি আমার সিতাইরে চাই। বেমার পড়িয়া কদিন হসপিটাল আছলাম। বাড়িত আইয়া হুনি তুই আমার সিতাইরে বিয়া করি লইছস। আল্লাহ হাজবেন্ড, এই হারামজাদা, এই হারামজাদা, তুই অত সাহস পাইলে কই? এই সাবেক পুরানা গুন্ডা কটাই মিয়ার প্রেমিকারে তুই বিয়া করিলাস। ও বা চাচা, বুঝলাম তুমার মাথাত সমস্যা আছে। আল্লার দোয়াই লাগে রে বা তুমার। তুরা টেকা পয়সা লাগে তে লইয়া তুমি যাওগি রে বা বাড়িখান ছাড়িয়া। এই, আমি ফকির নায় বে, আমি নিষ্পাপ, নিষ্পাপ একজন প্রেমিক তরুণী, বুঝছত নি? এ কটাই, মাত বাড়াইস না, বুঝছস নি? বালায় বালায় আমার বাড়ি ছাড়। জি না, যত সময় তুমি আমার লগে যাইতায় নায়, অত সময় তুমার বাড়িত আমি কটাই মিয়ার আমরণ অন্বেষণ চলবো। ইতার আর দরকার নাই, ইতা পারে না। যাওগি রে বা আমার বাড়ি থাকি। আমার হালারে, বুড়া বউ আর জুয়ান ফুয়া বাড়িত থইয়া আইছি সিতাইর কারণে, আর তুমি হালার বেটায় কইরায় বাড়িত যাইতাম, এত সুজা নায়। হ্যাঁ? আমার কিচ্ছু ভালা লাগে না, আমি আর নাই ইতা কুন্তাত। হ্যাঁ? তুই কিতাত থাকতে? কিতাত থাকতে? তুমিও থাকো বইয়া, আমি নাই ইতা। হ্যাঁ? হারামজাদা, থাকিও না, থাকিও না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এ? ইতা কিতা কই? না, আমার দাবি, আমার দাবি মানতে হবে, মানতে হবে, মানতে হবে, মানতে হবে। আমার দাবি, আমার দাবি, আমার দাবি না মানলে। আর লম্বা মাত মাতছি না। তুমার থাকি আনি আমার হুরু ভাই যে শফিকর বউ, তার বউ সুন্দর আছে, বুঝছো? শফিকর বউ আমার থাকি সুন্দর অইতো পারে, কিন্তু চালাকির মাঝে নানি আমি উস্তাদ। অইছে রে সোনা, সরকার তো যা সাবান না। কুন সময় টুপ্পুতে যাইবাগি দুনিয়া ছাড়িয়া, বুঝছো? কিতা লাগি? আনটাইমে পৌঁছাইল, চেয়ারম্যানে কিতার লাগি যে খবর করলা, ইনো কি যাইবার লাগি? তো তুই মরতে না। দেখি রে, আমার বিষয় আছে। ওই, ওই। মরা তো সুজা নায়। এ, মনাই নি বে? তুমরা কই গেছলা? কেনে? হউর বাড়ি গেছলা। বুঝলাম না। বড় ঘন ঘন দেখা যায় বউরে লইয়া হউর বাড়ি বা। মেম্বার, তুমার মাত কথা বিলকুল আরাম পাইলাম না। তুমার দায়িত্ব যেখান আছে, অউ জাগাত থাকি যাও। আমার হউর বাড়ি ঘন ঘন এখানে যাই, তুমারে ইখানো কইতে অইবো নি? আর একটা বিষয় বুঝলাম না মেম্বার, অখান তো আমারে কও যাইন বুঝাইয়া। আমার বউর মুখে বড় ঘন ঘন চাও, খিয়ালো কিতা? দৌড়, কে চাইতো তোর বউর বায়? এরে মেম্বার, টিয়া কইলে মনাই টেংরা বাজার পর্যন্ত গিয়া চাটিয়া মরে, বুঝছো নি? মনাইর সামনে আনি ধান্দাবান্দি করিও না, বুঝছো? তুমি পয়লা উঠিয়াউ কইলায় কিতা? এ মনাই, বউরে লইয়া কই থাকি আস? বাদর বার সুয়ালো কইলায় কিতা? এ মনাই, বউরে লইয়া হউর বাড়ি বড় ঘন ঘন যাস। বউ ছাড়া মাততে পারো আরে মিয়া, আমি কিতা তুমার বউর লগে কুনু কিছু মাতছি? ইতা কিতা লাগাইলা রাস্তার মাঝে? ছি, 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 ছি। এরে, নো সাউন্ড ইম্প্রোভাইজ, দিলাইমুনে কয়টা। মেম্বার কও চাইন, কিতা বিষয়? আমার বউরে অত গিয়ারো ফালাই ফালাই মাতো কেনে? আমার বউর কথা কেনে তুমার মুখো থাকে? বউর কথা ছাড়া মাততে পারো না? ই কিতা কয় বা? আমি তোর বউর বায় চউখ দিলাম কই? তুই যে উল্টা পাল্টা খালি মাতরে। এরে মেম্বার, মনাই সইজ্য নায়, হুকনার ভিজা খাবার খাইন না, তাইন বুঝছো নি যে উল্টা পাল্টা মাততা। আমার চউখ দুইটা মনো করিও না, আমার চউখ অইলো গিয়া আটটা, ও বায়দি, ও বায়দি, ও বায়দি, সব মুখা চউখ আছে, বুঝছো? আমার সামনে যে আমার বউরে দেখলা, চাইরায় মাতিরায়, আমি বুঝলাম না। দৌড় বেটা পাগল কুনানোর। ও হুনো গো বইন, তুমার জামাইর মাত। হ্যাঁ? কিতা? বইন? কিতা বে? মেম্বার কুন দিন কুতর ভাই? ইতা কি জাত মাত লাগাইলা? কিতা মাত রাস্তার বাবা? মাঝে? কি চুপ, সাউন্ড না, সাউন্ড না মেম্বার। আস্তে আস্তে তো ডাইভার্ট অইযিবা। তুই অনো গিয়া মাততো? অনো যাও, অনো যাও কি? ও দেখো। এই, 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 তোর পরিবার, তোর বউ, আমি ইনো যাইতাম কেনে? জাগা দে তুই, জাগা দে। এরে মেম্বার, হুনো বাসাও। মেম্বার অইগেছো, বুঝছো, নিজর চউখরে হেফাজত রাখিও। মানষর নানি বউ দেখলে নি, ইলা চাইও না। ইয়া আল্লাহ, ই কিতা কস বে মনাই? আমি কিতা তোর বউরে কিতা বইন কইয়া মাতাইতাম পারি না নি ভাইয়ে? না, মাতাইতে পারো না। তুমি একজন বেগানা পুরুষ, একজন বেগানা নারীরে কেনে মাতাইতায়? কুন কারণে মাতাইতায়? কুন দরকারে মাতাইতায়? আমি আছি, আমারে মাতাইবায় তুমি? আচ্ছা রে বা ভাই, তোর গেছে ভুল করিলিছি রে বা ভাই। ইয়াল্লা, মানষে যুদি হুনে রে বা ভাই, আমি কিন্তু মেম্বার, আমার ইজ্জত যাইবো রে বা ভাই। হুনলায় নি গো সোনার মাই, রাইত পারলে খেতা নাই, খেতা নিল কে? নুনু বেটার বিলাই, বিলাই না কিতা করছে, বুচ্চুত্তি মুতিচ্ছে। মেম্বার। এই, বিলকুল চাও দিবে না। তোরে আইতে সময় উঠিয়া কইছিলাম নি, এ খরা, আপনির ফুড়ি খরা। আইতে বুরকাটা লাগা, বুরকা লাগাইলে না কেনে? বুরকা লাগাইতাম, অন্তনে অনো যাইতাম এক জারা জাগা, এর লাগি না বুরকা লাগাইছি না। ওই সে লম্বা মাত মাতিস না, বুরকা লাগাইছত না, গত্তিকে দেখরে দুষ্ট কুকুরে কলান স্যার, মেম্বার কইছে যা যাওগি। আর জীবন জিন্দেগি আনি আমার বউর মুখা চাইও না, খুব খারাপি অইবো। তো একবারে কিতা করমু আর নিজে কইলাম না। ওই রে ভাই, যাই আর কি, ঠিক কথা কইছস। তোর ই সুন্দরী বউরে লইয়া রাস্তাঘাটে ইলা বারইস না। হ্যাঁ, ও গেলা রে জাগাত, আমার বউ গাঁও সুন্দরী। অতার লাগি তো আনি আমার হুরু ভাই যে শফিকুল, তারে লগালগ বিয়া দিছি। কারণ অইছে গিয়া হে, তার যুন চউখ যায়গি তার ভাবির মুখায়। আর তুমি তো মিয়া তিন না তেরো ইজার বন্দর গিরো আরি ফরিয়া মেম্বার, ওলান সাইডে বা উয়া টলার একান। ছি, ছি, ছি। তোর ছোট ভাইরে তুই সন্দেহ করে, বুঝছত নি? আর আমি তো গাঁওর একজন মানুষ। এ রে, হুনো যাও রে বা। আগলো সরি যাও। বাদে আরো কিতা কইছি, পুরা শরম পাইবা যাও। আচ্ছা রে বা ভাই, যাইয়ার গিয়া। তোর সুন্দরী বউ ঘুমটা দি রাখিস। ঘুমটা দি রাখতাম না। ওলা না টাইম। তুই তো যাইতা কেনে? তুই যাইতা কেনে? তোর গুদর। গুদর। ওরা বকর। উবা ভাই। পানি গু খাই। দেখে, এবো সারবে। এবো সারবে। এরে ছাত্তিতে কানা করি বেলাই। তুমি ইয়ার্কি মারছ নি? টেরা করে টেরা। কিতা লাগাইলে ইটা? তুই যদি বুরকা ছাড়া যদি আর বারইবি আনি, তে বুঝি লিবি। আর বারইতাম না। বুরকা ছাড়া বারইবি বুঝি। ই কুন জমানা আইলো রে বা? জুয়ান বুড়া বেটা কুনতা চিন নাই। এরে বা, এখন কারে পাইতাম, কারে আমার দুঃখখান কইতাম, কও চাই। ও আতিকা শফিকুল, তুমার বাড়িত কিতা ঘটনা হুনলাম, ঘটনা কিতা হাছাউ নি? কিতা কইতাম রে বা চাচা, শরমর বিষয় রে বা। শরম তো তুমার একলা নায় বা, শরম তো আস্তা গাঁওর। ওই, ওই, ঘটনা কিতা বিস্তারিত খুলিয়া কও, দেখি কুনু সমাধানর পথ বার করতাম পারি নি। চাচা রে বা, ঘটনা কিতা কইতাম? ও আমার বউর গাঁও থাকি কটাই মিয়া নামে এক বুড়া বেটা আইছে, আইয়া যা অবস্থা করের আমার বাড়িত হামাইয়া, তার লগে বুলে আমার বউর অনেক বছরর সম্পর্ক। ছি, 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 তোর বউ অত খারাপ নি বেটা? ও বেটা, ইতা কিতা বিয়া করলে? চাচা রে বা, আপনে ভুল বুঝরা, আসলে আমার বউ খারাপ নায়। বেটায় নু কয় সম্পর্ক, এর অর্থ কিতা? আসলে বেটা একটু পাগল টাইপর। ও আমার বউয়ে বিয়ার আগে মনে কয় দাদা হিসাবে একটু ঢং তামশা করতো রাস্তাঘাটে পাইলে। ও বেটা গাট্টি গুট্টি লইয়া আমার বাড়িত আইছে। ও আচ্ছা, ইখান অইতো পারে। আর নাইলে তো ই বুড়া বেটা বাড়িত আওয়ার কথা নায়। ওই রে বা চাচা, অখন বেটায় গাট্টি গুট্টা লইয়া অনশন করের, আমরণ অনশন। অখন আমি কিতা করতাম কও চাই রে বা, মান ইজ্জত সব তো আমার বিনাশ। ও বেটা, বেশি টেনশন করিস না, টেকা 200 দিলা, দেখবে না কত সময় চিল্লাই চিল্লাই যাইবোগি বাড়িত। আচ্ছা চাচা, তো দেখি কিতা করা যায়। তে আমি যাইগি। আচ্ছা যাও, এরে দরকার অইলে আমরারে কইও, আমরাও সাথ দিমু নে, সাথ দিমু নে, কুনু সমস্যা নাই। আসসালামু আলাইকুম। কুনু সমস্যা নাই। আসসালামু আলাইকুম মুরব্বি। ওয়ালাইকুম সালাম। ও বেটা সাংবাদিক, জি। তুই কই? কুনু ঘটনা ঘটছে নি? যে বড় ঘটনা ঘটছে বেটা গাঁও। ও বাবাজি, বাবাজি, কার বাড়ি ঘটছে? কিতা ঘটনা? খুলিয়া কও, খুলিয়া কও। হ্যাঁ। ঘটনা অইলো প্রেমর ঘটনা। হ্যাঁ? শফিকুলর বাড়ি ঘটছে বেটা। কিলা কিতা চাচা, একটু বিস্তারিত কও। তুমরা বাড়িত যাও বেটাইন, কিতা অয় গেলে না বুঝতায়। ও চাচি, কিতা করতাম, যাইতাম কিনি বাজান? ও বেটা, তুই বার চাইতে নি বেটা, দৌড় দে, দৌড় দে। এ, দৌড় দে। দৌড় দে। এ, দৌড় দে। যা দৌড় দে। যা গিয়া পিঠা খাই আইতে পারো। বেবাক কেন? আমার আইয়া জিকা আমার খবর। অনশন, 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 অনশন। কটাই মিয়ার অনশন। হয়তো কটাই মরবে, সিতাই বেগমরে ধরবে। অনশন, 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 আমরণ অনশন। হয়তো কটাই মরবে, নাইলে সিতাই ধরবে। ও কইলাম, কইলাম। ও সিতাই, সিতাই গো, আইও রে গো, নাই তো নাই। এই, তোরে লইয়া হচকো বাজার যাইমু রে গো, হানিমুন করমু। বাজান, বাজান, হ্যাঁ? বলো, বলো, এই ক্যামেরা ধর। বলো বাজান, বলো। তোমার মনের কথাগুলো বলে দাও বাজান। মনের কথা বলতাম। হ্যাঁ, বলো, বলো বাজান। ওগুত বলতাম নি? হ্যাঁ বাবা, ওগুত বলো। হ্যাঁ। বলতাম যখন, তার আগে আপনার পরিচয়টা আমারে দিন না, আপনি কে? আমি বিরাট বড় সাংবাদিক মতই মিয়া, লগে আমার অ্যাসিস্ট্যান্ট। হ্যাঁ, বড় ভালা অইছে। আসসালামু আলাইকুম, প্রিয় দেশবাসী, আমি আপনারারে কিছু কথা কওয়ার আছে। আপনারা আমার দুঃখটা বুঝউক্কা। আমি সবটা মানুষরে জানাই দিমু। আমি হুনিয়া আইছি, আপনে অনশন কররা। কউক্কা চাই কিতার লাগি অনশনটা কররা? স্যার অকল, আমি সিতাইরে ভালোবাসিয়া মেডিকেল ভর্তি আছিলাম, 21 দিন সিটর মাঝে হুতলো। ও হুতলো থাকি আইয়া দেখি এই বাড়িত মোহাম্মদ হাজবেন্ডে আমার ভালোবাসার মানুষ সিতাইরে বিয়া করি লইছে, বুঝছো নি? বুঝছি, বুঝছি। ইটা বিয়ার আগের ভালোবাসার কেস রে বাজান, কিন্তু বিয়ার পরে বাজান, ই ভালোবাসা থাকে না। ইটা খালি কইলে অইবো নি, বিয়ার বাদে ভালোবাসা থাকে না? আমি মেডিকেলে যখন গেছি, তখন আমার অপারেশন অইছে। আমি কইছি, আমার বুক সাইডে আতো দিস না, ইখানো আমার সিতাই আছে। আচ্ছা। সিতাই থাকে, প্রত্যেক দিন আয় যায় ভাত লইয়া। ইনো আত দিস না, আজকাল তাইর পাও কাটি লিবে। বাদে ইখানো আত দিছে না, আমার পিঠে দি কাটছে, বুঝছো নি, মেরুদণ্ড, বুঝছো নি? এর লাগি লাইভো কথাখান কইতাম চাই। লাইভো প্রশাসনে দেখিয়া বাড়িগু দেখিয়া দিব, বুঝছো নি? আচ্ছা, কিতার সমাধানটা করা লাগবো, কউক্কা চাই আপনে। বুঝইন না নি স্যার, তাইর লগে আমার সম্পর্ক, তাইর লগে আমার ভালোবাসা আছিল। এখন আপনেউ কউক্কা, ইতা জানার বাদে মানষে আর আমারে বিয়া করবো নি? বাবা, আমার কথা হুনো, সিতাইর লগে প্রেম টেম করলে জমতো নায়। কইতে অইবো সিতাইর বাইচ্চা তুমার পেটো। ওই, অখান কইতাম অইবো না? ওই, কইতে অইবো। তে আমি কইমু, 4 বছরর বাইচ্চা। সিতাইর 4 বছরর বাইচ্চা আমার পেটো, বুঝছো নি? এখন তাই যদি বিয়া না করে আমারে, তে আমি যাইমু কই? এই এলাকার মানষে, এই মোবাইলো যত জনে দেখরা না নি আপনারা, আপনারা আমার অউ বিচারটা করিয়া দিবা। 4 বছরর বাইচ্চা লইয়া, ও ভাই গো, যে ফাল মারে পেটো। ওবা, হুনো আমার কথা, লাইভ শুরু, হাজার হাজার মানষে দেখের। তুমি কিতা তুমার কথাত থাকতে পারবায় নি, কও চাই? থাকতাম পারমু নি মানে? এরে হুনো, সিতাইরে যত সময় বিয়া করছি না নানি, অত সময় পর অইতাম নায়। ডাক্তরে সিজার করিও নানি, আমার বাইচ্চা বার করতে পারতো নায়, অউ কইলাম। শাবাশ, শাবাশ, ইয়াং ম্যান। এই আমিনুল, লাইটটা বাড়াইয়া দে, লাইটটা বাড়াইয়া দে। ইতা কিতা করইন? ক্যামেরা আপনে ধরউক্কা। অসুবিধা নাই। ও মুরব্বি, ক্যামেরা আমি ধরছি, স্যারর অইন্য কাম আছে। তুই চুপ কর, চাকুরা ফুয়া। হ্যাঁ, সাব, আপনে বড় মানুষ, আপনে লাইভটা আপনে শুরু করলে অয় না নি? আহা, লাইভ তো চলের। আমার অ্যাসিস্ট্যান্ট ইগু বালা আছে, কুনু সমস্যা অইতো নায়। রাখইন আপনার অ্যাসিস্ট্যান্ট। 4 বছরর বাইচ্চা আমার পেটো, বুঝছইন নি? আমার জীবন মরণর ঘটনা, বুঝছইন নি? ইস, মানুষটায় বুঝে না। ও মিয়া, কুকাম কইরা পেটো বাইচ্চা নিছে, বুঝছো নি? অত দিমাগ খাটাইও না মিয়া। হারামজাদার ফুয়া, কায়দা করছ নি? এসালো তোরে নু ফাটাইলিমু। কইমু 4 বছরর বাইচ্চা না নি? তোর 4 বছরর বাইচ্চা আমার পেটো কইয়া ফাটাইলিমু, বুঝছস নি? আচ্ছা রে বাবা, আচ্ছা। এ আয়, বড় বেজাতে করে লইয়া পড়ছি। বেজাতে? প্রিয় দেশবাসী, আসসালামু আলাইকুম। আমার লগে 19 বছরর প্রেম অইলো সিতাইর। আমার এই সিতাইর লগে প্রেম করাকালীন নানি 4 বছর ধরি একটা বাইচ্চা আমার পেটো লইয়া আমি চক্কর দিরাম। তাই হাজবেন্ড নামে এক মানষর লগে আইয়া অখানোর মাঝে বিয়া বই গেছে। তুকাই তুকাই বার করছি, বড় কষ্ট অইছে, বুঝছইন নি? যে কষ্ট আমি করছি, আটি আটি আইছি এই ভাঙ্গা শরীর লইয়া। আমি বেমার আছলাম, আপনারা জানইন, আমি মেডিকেলো আছলাম, আর অউ সময়, অউ সময়। বাড়ি ঘর থইয়া কই গিয়া মরলা, কই গিয়া তুকাইতাম, কও চাইন? আচ্ছা রে বা, তোরা একটু কষ্ট করিলা রে বা, তুকাইয়া আর একটু দেখিলাই রে বা। আর কুনানো দেখতাম, আর কিতা কষ্ট করতাম তুমি কও? বাড়ি ঘর সবতা ছাড়িয়া গেছইন গি কুনানো। হ্যাঁ? কই পাইতাম অখন? কতদিনে আইলা বন্ধু রে, আরে ও বন্ধু ও বা। মন্তাজ চাচা, আমার আব্বারে কুনু মুখে দেখলায় নি? আর মাতিস না, মনে মনে আমিও তুমরারে তুকাইরাম। তোর যে বাপ, তোর বাপ তো গাট্টি গুসকা লইয়া গেছইন গি সিতার জামাইর বাড়ি। ও হুনছো নি আম্মা? হুনছো নি তুমি? অখন তুমি কও চাইন আমি কিতা করতাম? অখন আমি আর কিতা করতাম রে বাবা, আমি তো কিচ্ছু কইতাম পারিয়ার না। কিতা আর করতায়? চানাচুর গুটো, জালে জিলে চানাচুর, কটাই মিয়া অইলো গি একটা একটা লুচ্চা চুর। হনো গেছে গিয়া আনিয়া নানি বুঝাই বাজাইয়া ঘরর মাঝে বান্ধিয়া তো নাইলে ইজ্জত যাইবো। আমি বুঝলাম না, ই বুড়া বয়সো হিনো গিয়া কিতার লাগি মররা? তাগা না রে, আগে বন্ডুল ফাটি আস্তা গাউয়ে হুনের। পেটর ভুকে নায়, চকুর ভুকে তুমার জামাই মরছইন। হনো সিতারি বাড়ি গিয়া তাইন বুলে অনশন কররা, খবিস কপাচত কুনানো। কিতা? অনশন কিতা? দাবি আদায়র লাগি যুদ্ধ। এ, কিয়র দাবি? ইয়া মালিক, অখনো গেছি না, অউ আগর দিকে রইছে, কুনতা জানরায় না। সিতার প্রেমে মগ্ন, তান মন সিতার গেছে গেছে গি, অখান এক করিয়া এমন নেগেটিভ আর পজিটিভ এক অইছে নানি, হিগুর বাড়ি ছাড়তে জানে কোন না তান। ও চাচা, আপনে যখন অততা জানইন, তে আমার আব্বারে যাইতে দিলা কেনে? আটকাইলা না কেনে বুঝাইয়া? আরে বাবা, এক মাত মাতলে, বুঝাইতে কম বুঝাইছি নি? তোর বাপে আমারে পাত্তাও দিছে না, কারণ অইছে কি তারার কলবে কলবে মিল বেটা। দেখরায় নি, বুড়া আর জীবনেও ঠিক অইতা না। মরার আগ পর্যন্ত আর ঠিক অইতো নায়। মনে করছিলাম কিছু বেমার পড়িয়া হসপিটাল গেছিল, আইয়া মনে কয় পুরাপুরি ঠিক। বুঝছে এখনো সংসার সংসার না, তার হো নেশায় মারের। একবারে জুনা টনটনা গুয়া তুমার জামাই ফক্ত। হুন চাই, তোর বাপর কথা কিতা কইরা? আর মাতিও না, কিতা হুনতাম? মনে করছিলাম মেডিকেল গিয়া মাথাখান ঠিক অইবো, ঠিক অইয়া এই তো সবতা ভুলিলিবা। না, তান আরো মাথা পাগলামি বাড়ছে। সিতাই ফুফুর লগ ধরছইন। হ্যাঁ। আচ্ছা, ও চাচা, সিতাই ফুফুর যে ফসমগাঁও বিয়া অইছে, অউ বাড়িখান তুমি চিনো নি? তাগা না রে, চিনি নি মানে খুব পরিচিত। তাই এই লগে একটা বেটাইন খাউরি। মানে? বুঝছো না নি? তাইর ই ফেসখান বেটাইন্তরে দেখাইলেও না নি, অটো বেটাইন পাগল অই যায়। একবার মরে দেখাইলিছিল, বুঝছস নি? লগ লইলিছিলাম রে বাবা, বাদে 150 টেকা দিয়া ছুটি আইছি। আচ্ছা রে বা চাচা, ইতা মাত বাদ দেও। আচ্ছা, আও না কেনে আমরারে লইয়া। দেখি বেটারে নি বুঝাই বুঝাই আনতাম পারি। আর যুদি বুঝাই আনতাম পারি, তানরে হারা জীবনকুর লাগি বান্ধিয়া থইমু, যেলা ছুটতা না পারইন। লাভ অইতো নায় রে বাবা রে, ও বান্ধিয়া থইতায় নানি। যে বাত্তি উন্দুর, বাত্তিয়ারারে যত বান্ধিয়া থইতা বান কাটিয়া যাইবোগি, কারণ তান আশিকে ফাসকিল অইগেছইন সিতাইর লাগি। বাত্তিয়া উন্দুররে নানি, কিলা মারা লাগে আমার জানা আছে, আমি উন্দুরর বিষ খাওয়াইয়া মারমু তানরে দরকার লাগে। পারতায় নায় গো বইন, যে পাকনা উন্দুর চিনিলিবো, বুঝছো নি? অখনকুর উন্দুরেও বুঝিলায়, চায় সুন্দর করি বিষ মাখাইয়া থইলে, হে বুঝে অত মায়া করি কেউ কিতা খানি থইবো নি, নিশ্চয় বিষ মুখো দেয় না, লাত মারি ফালাইয়া যায়গি। অসুবিধা নাই, আমার তো আত পাও আছে নানি, আমি দরকার লাগে গলাত টিপাইয়া মারিলিমু বুড়ারে। ওই, ওই, ডাইরেক্ট টিকনি মারি মারিলিও, মারিয়া বড় জোর 4-5 বছর জেলো থাকবা, এর চাইতে আর বেশি কিন্তু অইতো নায়, যাইগি দে। ঠিক কও মন্তাজ ভাই, দরকার লাগে মারিলিমু বিষ খাওয়াইয়া। আচ্ছা, ইতা মাত বাদ দেও, চাচা রে বা। আও না কেনে আমরার লগে। কুনু সুরত দেখি বেটারে নি বুঝাইয়া আনা যায়। আরে বেটা, আমিও আরো বন্দ বুড়ো যাইতাম, আমার বউত কাম করি থাকতে। আচ্ছা, যাইবায় না রে ভাই, আরে আধা ঘন্টার ভিতরে তুমি আইবায়। বিড়ি একবার দেওয়া লাগবো। একবার না দুইবার দিমু রে তোমারে। কত জানো নি বিড়ির বার? আচ্ছা, জানা লাগতো না। 100 দিও। আরো বাস। আচ্ছা, আচ্ছা। আগে আপনার পরিচয়টা দেউক্কা, পরে কউক্কা চাই ঘটনাটা কিতা। ওই, পয়লা আমার পরিচয় আইলো, আমি মুহাম্মদ, বুঝছো নি? কটু মিয়া উরফে কটাই। গাঁওর মানষে কটাই ভাই, কেউ কেউ নষ্ট কটাই কইয়া ডাকইন। এর লাগি আমার কিচ্ছু যায় আসে না। আর টাউনর পরিচয় যদি দেই, আমি সাবেক পুরানা গুন্ডা। সিতাইর লগে আমার 19 বছরর প্রেম, 4 বছর ধরি আমি প্রেগনেন্ট। সম্পর্ক চলাকালীন সময় আমি মেডিকেল আছলাম, বুঝছো নি? আইয়া দেখি এই লাগা গাঁওর মোহাম্মদ হাজবেন্ড আলিয়ে আমার বউগুরে বিয়া করি লইছে, এর আমার প্রেমিকারে বিয়া করি লইছে। বাবা, বন্ধ করো তোমার ঢং তামশা। বাবা, সাংবাদিক বেটা, তোমারে কে কইছে এ বাড়িত আইতায়? এই যাও চাই তোমার হকলতা লইয়া। কেউ আমারে কওয়া লাগে না, যেখানোই দুর্ঘটনা, ওখানোই মতই টিভি। মুরব্বি, আপনে কউক্কা। কান্দিয়া কইতাম? কও, তোমার যেলা ভালা লাগে, কও। ওই কান্দিয়া কই। কও, কও, কও। এই যে আমার একটা দুর্ঘটনা ঘটাইলো, 19 বছরর প্রেম, এই হাজবেন্ডে ভাঙ্গিয়া আনলো, বুঝছো নি? এখন আমি 4 বছর ধরি গর্ভবতী, তাইর বাচ্চা আমার পেটো, ও মাই গো, যে লাত মারছে রে বাবা, প্রত্যেক দিন তিনটা চাইরটা করি লাত মারে। এ কটাই, আমার ক্ষতিখান কেনে করে? তোমার কিতা ক্ষতি অইছে? ক্ষতি অইছে তো আমার, বুঝছো নি? তোমার তরফা 4 বছরর বাচ্চা লইয়া আমি চক্কর দিরাম। অখন তুমি যে কইরায় আমি থাকি যাইতাম গি, আমি মারা গেলে ইখান থাকি তোমারে থইয়া যদি যাইতাম, আমি কেউ সংসার করতাম পারবো নি? কেউ আমারে গছবো নি? হাছা কথা। প্রিয় গাউস, আমরা কটাই চাচার পেটো 4 বছরর বাচ্চা। চাচা, পরেরখান কউক্কা চাই। এর বাদে আর কিতা? এরে হুনউক্কা, তাই কিন্তু আমারে সন্তানর স্বীকৃতি দিয়া আমারে বিয়া করা লাগবো, কথাটা আপনারা মনো রাখবা, বুঝছইন নি? কিতা রে শফিকুল, ইতা কিতাও নি? অতটা দিন থাকি ওই যে তোর যে ভাবি আছে, ওটা বয় বদনাম আছে। তুমিও রে বা ভাইসাব, সময় মতো তাল দেও, পারলেও বেটারে বুঝাইয়া ওখান থাকি বার করো। জি না, আস্তা দেশর মানষে দেখউক্কা, তুমি আর তুমার বউ কত বড় খারাপ। ছি, আমার লাখান সতী পাইলাম না। ওগো ভাবি না ভাই, আমিও তুমার লাখান সতী আছলাম রে গো, বুঝছো নি? অইলে অউ সিতাইয়ে আমারে কুলুটা বানাইছে, বুঝছো নি? কিতা যে করতাম কও, এ কটাই, যাইতে নি অন্তরি না লাত মারিতাম। অসম্ভব, বিচারা ধর্ষণের শিকার। আপনে মাতইন, আপনার পেটো কার বাইচ্চা? আরে বাবা, আমি আর কতবার কইতাম, আমার পেটো সিতাইর বাইচ্চা 4 বছর ধরিয়া। ই বাইচ্চা আপনার পেটো গেল কিলান মুরব্বি, একটু কইতা পারবা নি? স্যার, তাইন আমারে বিয়া করবা কইয়া আমার সর্বনাশ করছইন। সবটা ভাঙ্গিয়া কওয়া যাইতো নায়। দেখরায় নি বা শুনা, ছি, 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 ইয়া পাক রব্বুল আলামিন, ইয়া কয়েস। অত খারাপ মহিলা আমার জীবনে দেখছি না। ও ভাইসাব, তুমিও পাগল অইছো নি বা বুড়ার লাখান? এ রে, তুমি কার লগে মাতো? যাও বাড়ি গিয়া মেম্বার চেয়ারম্যান লইয়াও গিয়া। ঠিক আছে, আমি যারাম বাড়ি, দেখি আমি শুনে পাইনি। দেখাই, দেখাই কি জানি? জাল তুকার। এই, মোবাইল। প্রিয় দেশবাসী, আমি ধর্ষণর শিকার। আমি অন্বেষণো আইছি এই হাজবেন্ডর বাড়ি। হাজবেন্ডে আমার সিতাই। আজকে সিতাই বেটির বাড়ির কান্দায় কাছে। ও, সামনে গিয়া জিজ্ঞা করবো যারে পাইবো যে সিতাই বেটির কোন বাড়ি। মানে বাড়িখান আমার তেমন টান নাই, আর তো ওর লাগে। কইলায় না বা আপনে চিনো। আরে বাবা, 100 নাকি? দুনিয়ায় আর দুনিয়ায় রইছে। ও বয়সো কত কিছু দেখলাম, আর আরো কত কিছু দেখমু। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। আদাব ভাইসাব। আমারে আপনে আদাব কইলা কেনে? হাছা কথা, আপনে আমারে সালাম করলা, আর বিচারারে আদাব কইলা কেনে? ইয়াল্লা, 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 দুইজন মুসলমান নি, লাগে নি একজন হল্লা আর একজন হল্লা, এর লাগি আলাদা তানরে সম্মান দিলাম। আর মাতইন না জানু, আপনে আস্তা একটা বেবাট। কিতা কইলে রে? তুই অইলে আস্তা একটা বেবাট বেটা বে। আমারে কিতা কস? চিনস কি আমারে? চাচা, উবা রে বা, এ? উবা রে বা। আরে ও মন্তাজ ভাই, তুমি মিয়া আরো উল্টা পাল্টা মাতিয়া বেড়া লাগাইরায়। না, না, আমি মাগনা আইছি না, 100 টেকা উড়াইয়া আইছি। আমার কথা হুনো। না, হুনো। তুমি কিতা মাত লাগাইছো? আইছো যে কামে, ও কমন মাত। আমারে বেবাটনি কর। তোমার কারণে কইছে না, না, দুগু দুই লাখান লাগের বেটা, আমি ওগুরে আদাব কইছি, তারে সালাম করছি, না ভুল করছি নি? আচ্ছা, চাচা রে বাপ, ইখান বাদ দিন, আমরা আরেকটা দরকারে আসলাম। এই বেটা, তোর দরকার বাদে, আগে ক তোর মুরব্বি আমারে কুদাম মারলা কেনে? চাচা রে বা, রাগ করিও না, এরা আমরার গাঁওর মানুষ না। আমরা ই গাঁওর মানুষ না অইলাম করি তে খাত নি। আমি মন্তাজ আলী উজ বলুয়ান, ই লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকি। চাচা রে বা, বেড়াখান লাগাইও না। কিতার বেড়া বেটা, আমারে কত বড় বড় কথা কয়, আমার একটা উহাই আছে না নি? টেকা 100 নিতায় না নি? ও না, 100, 100, সরি রে বাবা, অকল মাফ করি দেও আমারে। আচ্ছা, সরি কইলিছো যখন, সবতা বাদ দিলাইলাম। অখন কও, আমরারে কিতা লাগি খাড়া করছো? আমি আর অখন কুন্তা মাততাম না, ও ভাতিজায় মাতবো, কারণ আমার মাথা গরম অই গেছে। মাত। আচ্ছা, আমি মাততাম। মাত, মাত, তুই মাত। চাচা, ওই যে আমরার গাঁওর সিতাই বেটি, আপনারার গাঁওত বিয়া অইছে, ও কুন বাড়ি বিয়া অইছে, ও বাড়িখান আপনে দেখাই দিতা। ও বাড়িখান দেখাইয়া দেও রে বাবা, এক যন্ত্রণা পাইয়া আইছি। ওই যে দেখরায়, তারার সংসার ভাঙ্গি যার, এক দেখার কারণে। ও ভাইসাব, যুদি চিনইন তে আমরারে লইয়া যাউক্কা একটু তা। আইয়ে। ও আচ্ছা, ও পাগল আপনারার নি? পাগল মানে? পাগল মানে ও বুড়া বেটা, কটাই বুলে নাম। ও বেটা নি? ওই, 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 ও এনে হাফ প্যান্ট মানে জামাই বুঝছো নি? আর ও গুরি বাট্টি, বাট্টি, বাট্টি দে, এটা বাট্টির গুরু। ও মুরব্বি, তুমি কিতা এমনু শিয়ান অই গেছো নি? বাট্টি কইয়া তুমি কিতা বুঝাইতে চাইরায়? না আমারে ইঙ্গিত করলায়, গুছা মারলায় নি আমারে? ই তো আরক মুসিবতো পড়লাম। এখন তুমারে কিতা আরক বার সরি কওয়া লাগবো নি? টেকা মাত্র 100 ফুরাইয়া আইছি। আর তুমি যে বাট্টি তুমার ধরি লিল। ও মুরব্বি, কথা লাম্বা করিও না। ইখান আমার গাঁও। ই গাঁওত নানি আমার বাঙ্গে রাইত ফুয়ায়। ই কিতা কইবে? তুই কিতা মুরগা নি? আল্লাহ, আল্লাহ, অত বাট্টিতে ডিস্কো জুতা এখান পিন্দিয়া আটিস। আরে বা, হ্যাঁ? বেড়াখান তুমি লাগাইয়া হাররায়, আমরা একটা বিপদো পড়িয়া আইছি। ও, ইখান তো বিপদ, তে 50 আরো বাড়াইছ, আমি আরক বার সরি কইলাম, সরি রে বাবা, ভাই অকল, আও। তো সরি কইয়া মন খুশি করিলায়, কিতা করবায় আমার গাঁওত আইছো? ও ভাই চলো সকাল, আনাইলে ইবায় লঙ্কা কাণ্ড ঘটি যিবো। সকাল, সকাল। একটু উঁচা জুতা পিন্দিলে অই যায়, আমার লাখান যায়। সোনা বন্দে কি আগুন জ্বালাইলো গো, জ্বালাইয়া পুড়াইয়া আঙ্গারা বানাইলো। হায়রে, জ্বালাইয়া পুড়াইয়া আঙ্গারা। আমারে তাই টাট্টিটা দিবার দিল না। ও ভিতরে হইবার দিল না। আমারে বদনা দে, ইটা বাড়ি দে। মল্লা এডি রে, মল্লা, মল্লা, মল্লা। ওরে বাবা। কেন কিতা চলে? ওটা নি, চলো, চলো। ওই সিতাই। সিতাই গো। ও মুরব্বি, ইলা না, আস্তে আস্তে ডাকলে কাম অইতো না, বুঝছো নি? জোরে জোরে ডাক লাগাও, জোরে জোরে ডাক লাগাও। ওই সিতাই, আইও রে গো। এরে মুরব্বি, খালি সিতাই সিতাই ডাকলে অইতো না, আমার কথা হুনো। আল্ট্রাসাউন্ড করছলায় নি? বাচ্চার লড়াচড়া আছে নি পেটর ভিতরে? না রে ভাই, আল্ট্রাসাউন্ড করাইছি না, বুঝছো নি? তবে পেটো বাচ্চার লড়াচড়া আছে। বিশ্বাস না করলে কান লাগাইয়া হুনতায় পারো। আমারে খালি আম্মা, আম্মা, আম্মা করের। ও বা, তুমারও ভুল আছে। ফিলবড়ি আগে খাইলায় না? এই চুপ কর। তুই কিতা বুঝলে আর কিতা মাতলে রে? উষ্টা মারো হালার বেটারে। ও বা, ও সাংবাদিক বেটা। জি, জি, জি। তুমি মোবাইলটা লও, লইয়া লাইভো যাও রে বা। জি, জি, জি। লাইভো যাও। মাততাম অইবো, জানাইতাম অইবো দেশবাসীরে। জি, জি। অত বড় একটা দুর্ঘটনা। জি, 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 জি। আসসালামু আলাইকুম প্রিয় দেশবাসী, আমরা এখন লাইভো হামাইলাম। আপনারার মতামত থাকলে আমরারে লাইভো জানাইবা। প্রিয় দেশবাসী, সিতাইয়ে আমারে বিয়ার প্রলোভন দেখাইয়া আমার সর্বনাশ করছে। আমি আপনারা দেশবাসীর কাছে বিচার চাই, আমার বিচার আপনারা করিয়া দিবা। আচ্ছা মুরব্বি, আপনে কউক্কা চাইন, আপনে অত শিওর অইলা কিলান যে আপনার পেটো সিতাই বেটির বাচ্চা? কিতা কইতাম শরমর কথা, গ্যাস্ট্রিকর বেদনা লইয়া গেছলাম আমি ডাক্তরো। ডাক্তরো 11 দিন আমি পরীক্ষা নিরীক্ষা করার বাদে দেখা যায় আমার পেটো বাচ্চা, এবং ডাক্তারে কইয়া দিছে এই বাচ্চার বাপ সিতাই ছাড়া আর কেউ নাই, কেউ নাই। আপনারা আমার বিচার করিয়া দিবা। জি অয়, জি অয়, আপনার সব কথা হুনলাম এবং বুঝলাম, কিন্তু সিতাই আফার তো বিয়া অই গেছে, এখন কিতা করা যায় কউক্কা চাই আপনে, কউক্কা। কিলা কিতা করতাম আপনারাউ কউক্কা। আমার যে সন্তান, আমি সন্তানর স্বীকৃতি চাই, আর কুন্তা চাই না। জি অয়, জি অয়, জি অয়, ইখানো তো সন্তানর কুনু দুষ নাই, সন্তান তো নিষ্পাপ। বিচারা যে দাবি লইয়া আইছইন, আপনারা এই মতামত দিয়া যাইবা। আমার মতামত অইলো গিয়া এই সন্তানর জন্ম পরিচয় চাই। হ্যালো, গাছ অকল, আপনারা ঘটনার স্থলো একটু কষ্ট করি আউক্কা। আইয়া ঘটনাটা হুনুক্কা এবং বুঝউক্কা। ও মুরব্বি, বেদনায় সাতার নি? বেদনায় একটু কম সাতার, 4 বছরর তো, বুঝছইন নি? 9 বছর অইলে বেশি সাতাইবো, লাথিয়ে পেট ফাটাইলতো পারে। ও চাচা, মাঝে মাঝে বেদনা ধরলে নাফা খাইবা, ঠিক অই যিবো। দূর গোলামর বাচ্চা, ইতা নাফার কেস না, ইতা বহুত বড় কেস একটা আছে। ইতা বুঝতে না পারছি না, ইতা গুড়া গুড়া। ওই মারাত্মক কেস, বিচারা একটা বাদ মহিলার খপ্পরে পড়িয়া আইজকু বিচারার এই দশা। প্রিয় গ্রামবাসী, আপনারা তাড়াতাড়ি বাড়িত আউক্কা, আইয়া এই বিষয়ে একটা সমাধান দেউক্কা। প্রিয় গাইস বাচ্চা, আপনারা হুনউক্কা। অত বড় একটা ঘটনা, আমি যুদি আমার বাইচ্চার স্বীকৃতি না পাই তে তাইর বাড়িত আমি আত্মহত্যা করিয়া মরমু, বুঝছইন নি? অউ যে অত মাত মাতরাম আপনারার লগে, আপনারা হাজার হাজার মানুষ বুলে অনো সামনে খাড়া, আমি দেখিয়ার না, আপনারা আমারে দেখরা। মাইলে নুরি একটা বার বারইল নি, মায়া দয়া নাই, মায়া গেছেগি। ঘরো তাইন কত সময় বইবা? অত বড় যে একটা দুর্ঘটনা ঘটাইলা, এই যে মহিলা। আহা, আমি মহিলা নায়, পুরুষ। ওই, এই যে পুরুষর যে আইজকে পুরুষর পেটর ভিতরে বাচ্চা একটা, বাচ্চা লইয়া তাই ইকানো আইছইন, তান কিতা কেনে আইছইন? তান বাচ্চার স্বীকৃতি পাইতা করি, মাতউক্কা আপনে। ওই, ওই, আমি আমার স্বীকৃতি চাই। আপনারা যেলা আছইন কাম কাজ ফালাইয়া অউ মোবাইলর সামন খানো বউক্কা, দেখি বারোয় নি। আর বারোয় যুদি আপনারা তারা সুপারিশ করইন যে কুন্তা লাগতো না, খালি আমারে বিয়া খান করিলে অইযিবো, আর কুন্তা লাগতো না, আমি কুন্তা চাই না। আপনারা আরো আগে আইতা। অত সময় হারছে কিমান কোন দুর্ঘটনা ঘটছে? আরে বেটারে তো বেয়া পাইরাম না রে বাস। আও, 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 গেলে পাইবা। আমার বাপ যে জ্যোতিষা, যে জ্যোতিষ। মাত বাদ দেও, আগে গিয়া দেখি বেটারে পাইনি। দূর বেটা, আয় বে। আল্লাহ কই মেম্বার সাব, অউ মানুষটার হাত থাকি আমারে আমার বউরে বাঁচাউক্কা। ও বা মেম্বার সাব, ও বা শফিকুল, অনো খাড়াও চাই, তোরা দরকার আছে। চাচা, কিতা অইছে, কউক্কা চাই? যে বুড়ায় বাড়িত আইয়া অন্বেষণ করা, অউ বুড়ার গাঁও তনে মানুষ আইছইন। অউ অইলা তান বউ, অউ অইলা তান ফুয়া, আর অউ অইলা তারা মুরব্বি লইয়া আইছইন। গাঁওর মুরব্বি মন্তাজ আলী, বুঝছো নি বা, সানগ্লাস ভাতিজা। তারা তুকাই তুকাই আইছইন, আমরা লইয়া আইছি। বড় ভালা কাম করছো রে বা। অখন হকল আও, আইয়া আমারে উদ্ধার করো। ঠিক আছে, আমি যখন আইছি, তে ই হারামজাদারে তুকাইয়া বার করা লাগবো। ইনো এটা সমাধান অইবো, ভাতিজা, ঠিক না নি? ওই, ঠিক আছে। ভাই সাব, আমরা আরো আগে আইলাম অনে। অইলে আমরা তো ঠিকানা জানি না, তুকাই তুকাই আইছি। ওই, ওই, তবে বিড়ি একবার। আইছইন তো ভালা কথা, ইতা মানুষরে আপনারা ছাড়িয়া দেইন কিতার লাগি? আপনারা আমার আব্বারে ভুল বুঝবা না, আমার আব্বা অলা নু, অইলে চরিত্র ভালা আছে, খারাপ নায়। ইখান আমিও বুঝতাম পারছি, আপনার বাপ যে একজন সরল মানুষ, কিন্তু জানি না কিতার লাগি বেটায় ই পাগলামিটা কররা। সানগ্লাস ভাতিজা, পাগলামি করো ঠিক আছে। সিতাই যে মাইলে নুরি, আস্তা গাঁওর মানষর লগে ঢং করে। আর কটাই মিয়ার লগে দাদা হিসাবে ঢং ঢং করছে একদিন, ও তার লাগি কটাই মিয়া একটু ইমোশনাল অই গেছে। সে তো আর ঠিক আছে, বেটার মাথাত মনে হয় কিছু সমস্যা আছে। জি, জি, মাথাত একটু সমস্যা আছে। বুঝছি, আর কাম নাই দেরি করার, চলইন আমরা সমাধান গিয়া করি। ও মেম্বার সাব, তে চলউক্কা, তারা যখন আইছইন, বিষয়টারে আমরা সমাধান করি। তে তো তুমার কথা ঠিক আছে বা, তে যাও, আমরা সকল যাই গিয়া। কিতা কও বা, আইউক্কা আপনারাও। আউক্কা, আপনারা আউক্কা। তে তো ঠিক আছে, যাইমুগি। ও ভাবি, বুঝছো তো? তার চলো, ইবার যদি বুড়ারে ফিসকাইয়া আনতায় পারো, তে বালা অইলা ঠিক করিও। আর আমার ভাই খেয়াল রাখিও, বিড়ির বানো টেকা দিলাই ভাই। আচ্ছা রে বা মন্তাজ ভাই, মনো থাকবো, কুনু মন্তে গিয়া আগে ছুটাইয়া আনি গিয়া, আউক্কা। আচ্ছা, 100 দিলা অতি। ও মুরব্বি, ইটা মাত পরে মাতবা নে। এখন আগে চলো বেটার বাড়ি। ও, চলো। আউক্কা, আমার লগে আউক্কা, আমার বাড়ি। না, ই 100 টেকা খরচ নিছিল আমার গেছ থাকি, ও দিতে পারবো। আরে ভাই, ইটা মাত বাদ আচ্ছা, দেও। আও, আও। এ কটাই, তুই অন্তরে গেছস না নি গিয়া? ও উঠো, অসম্ভব। আমি কই যাইতাম? 4 বছরর বাইচ্চা পেটো লইয়া কে আমারে গছবো? হাছা কথা তো। ই মানুষটা তো মরার জাগা নাই। ভাইসাব, আপনে ইতা কিতা লাগাইলা? আমি কিতা লাগাইতাম? ওগো, কইনা বেটি, যে বড়াইনু করছলা আমার বউর লগে, অখন কিতা? আহা, আপনে বাদ দেইন। ও ভিকটিম সাব, আপনে মাতইন তে। ভিকটিম বারবার কি? আমারে বিপদ মুরব্বি সাব, আপনে মাতউক্কা। বিপদো পড়ছি আমি। আব্বা, তুমি ইনো কিতার লাগি? তুই কিতার লাগি? তুমি ইনো কিতার লাগি? ইনো আইছি, কামে আইছি। ইয়াল্লা, হায়া শরম দেই নিছি। আব্বা, আমি যেতা কইছি অতার উত্তর দেও। তুমি ইনো কিতার লাগি? কিতা অইছে তুমার? ও পুত, তুমি আইছো নি? এই মাইলে নুরি সিতাইয়ে নু আমারে কলঙ্কিনী করিলিছে। বন্ধ করো, তুমার আখা কলঙ্কিনী করছি। ও পুত, এ মাইলে নুরি, এই ফুটাদা, তুই বা কিতার লাগি আইছস? তুই পারবে নি আমার সমস্যার সমাধান করিলিতে? ও দেখছো নি আপনারা হকলে? ও দেখউক্কা বেটার আলামতি। এই, এই বেটা সাংবাদিক, এই তুমরার উদ্দেশ্য কিতা রে? আর কটাই ভাই, তুমার উদ্দেশ্য কিতা? আমার উদ্দেশ্য অইলো সিতাইয়ে আমারে গছা লাগবো, কারণ তাইর বাইচ্চা আমার পেটো 4 বছরর। ও মিয়া, তুমি পাগল না কিতা? তুমার পেটো বাইচ্চা আইবো কই থাকি? তুমি পুরুষ মানুষ। মাতো চাচা, মাতো, ঠিকঠাক মাতো, আনাইলে তুমারে পুলিশো টানি দিলাইমু। অত সুজা নি পুলিশো দেওয়া? সিতাইর লগে আমার প্রেম আছলো, বুঝছো নি? 19 বছরর প্রেম। জিকাও তাইরে। হাছা মিছা আমরা জানি, জিকার করা লাগতো নায়। কেনে জিকার করা লাগতো নায়? তাইর কারণে দুইটা জীবন নষ্ট অইবো, আমার আর আমার পেটর বাইচ্চার। ও ভাই গো, যে লাত মারছে। ছি ছি আব্বা, ছি। মেম্বার সাব, পুলিশ কল করইন। পেটর বাইচ্চার দায়িত্ব পুলিশে নিবো। না, পেটো বাইচ্চা নাই আর হুনো। খালি সিতাইয়ে যদি আমার দায়িত্ব খান নেয়, এখানে অইযিবো। হ্যাঁ, আস্তে আস্তে জাগাতার। ও মে, ও বেবা, টঙ্গা খোফাসো, তুমার পেটো বাইচ্চা ইখান বুঝলায় কিলা? ইয়াল্লা রে বা মন্তাজ আলী, আমার দুষ নায়। আমারে সাংবাদিক সাবে কইছইন নায় নি, আমি পেটো 4 বছরর বাইচ্চা কইতাম, তো ই ঘটনা জমবো। ওহো, তা অইলে ইতা শেষরা মতইর কাম, না নি? না, না, বাইচ্চার ঘটনা অইলো তান, বুঝছো নি? আর অন্বেষণ কররাম না নি, আমার নিজ ইচ্ছায়। আমরণ অন্বেষণ। অন্বেষণ নায়, অনশন। আচ্ছা, ও কটাই ভাই, ও অনশনর বিষয়টা তুমার মাথাত আইলো কিলা? আমার হালারে, ফেসবুক ইউটিউবর মাঝে দেখছত না নি তোর মা অকলে কিলা অনশন করিয়া প্রেমর দাবি আদায় করে। হ্যাঁ, সব দুষ অতা ফালতু ইউটিউবার অকলর। অতায় যেতা মন ধরে নানি অতা করইন, আর অতা দেখি আমরা বাইচ্চাইন্তে ইকো। ঠিক কইছইন। আচ্ছা, ও বেটা মতই, তুই কছাইন তুই কুন চ্যানেলর সাংবাদিক? আসলে আমি সাংবাদিক নায়, আমি ভিডিও বানাই আর ইউটিউবো ছাড়ি। আল্লার রাস্তে আমারে ধুর, খবিস খালো। হাতের কিতা? দে দেখে, 6 মণ ওজনর চশমা এখান লাগাইছে চউখো। আর জীবন জিন্দেগি ইতা করিস না, ফেরত। জি অয়, আমি আর জীবন জিন্দেগিতে ইতা করতাম না, তবা করলাম। আমি সাংবাদিক না, আমি ইউটিউবার। ও, তুমিতাইন কন্টেন্ট ক্রিয়েটার। ও ভাইসাব, ও ভাইসাব কা, তুমিতাইন কন্টেন্ট বানাইতায় বানাও, কিন্তু আল্লার মুখা চাইয়া বালা কন্টেন্ট বানাও, বাদ কন্টেন্ট বানাইও না। তাইলে তুমি এবলা বুঝে, তুমি কিতা বুঝবায় আমার ই বিষয় লইয়া? মাতার যদি ইচ্ছা থাকে তে মাতো, আমার কিতা অইতো অখান লইয়া মাতো। আব্বা, তুমি ইউটিউব দেখিয়া যা করছো, সব ভুল করছো, আর যা কররায়, ভুল কররায়। কিতা কইলি? ভুল করিলিছি নি? আচ্ছা, তে আমারও বালা ভুল অইছে, কিন্তু সিতাই? এরে, তুমার সিতাই না, তুমার অইলাম আমি। দূর যা, আমি সিতাইরে চাই। আব্বা, আও, বাড়িত আও। এই, বাড়িত যাই। বাড়িত আও। আইও রে মন্তাজ আলী, এরা হুনউক্কা, আপনারারে কইরাম, আমি কাম অতটা বাড়াইছলাম না। কাম বাড়াইলাইছে জানো নি, ওই যে কন্টেন্ট ক্রিয়েটার, অউ হারামজাদার ফুয়াইন্তরে নানি, যে সময় অন্বেষণো যাইবা, পয়লা ফুরন দি অতার কপালো বাড়ি আইও, কারণ ই গাউর মান ইজ্জত মাররা কিন্তু অউ কন্টেন্ট ক্রিয়েটার অকল হারামজাদার ফুয়াইন।